식목일인 오늘 전국이 맑고 포근하겠습니다. 공기도 양호하겠고 특히 남부지방의 낮 기온 어제보다 훌쩍 오르면서 낮 동안 전국이 20도 안팎을 보여 온화하겠습니다. 다만 일교차가 10도 내외로 크게 벌어져 유의를 하셔야겠고요. 계속해서 서울 경기와 일부 충북 지역으로는 건조특보가 발효 중이니까요. 불시 조심하셔야겠습니다. 현재 위성 영상 보시면 제주와 남해안 지역으로 구름이 끼어 있는 모습입니다. 오늘 우리나라는 고기압의 영향으로 전국이 맑겠습니다. 오늘 낮 기온 서울은 19도, 전주 20도, 부산도 20도가 예상됩니다. 내일 아침 기온 서울은 7도, 광주 10도, 대구 8도가 예상되고 낮 기온 서울 22도, 광주 21도, 대구는 20도가 예상됩니다. 모레 아침 기온 서울은 11도, 대전 10도가 예상되고 낮 기온은 서울 19도, 대전도 19도가 예상됩니다. 오늘 바다의 물결은 전 해상에서 0.5에서 2.5m로 일겠습니다. 다가오는 한 주 동안 별다른 비 소식 없이 완연한 봄 날씨가 이어질 전망입니다. 날씨 정보였습니다.